জাতীয় পর্যায়ে শ্রীমদ্ভগবদ্গীতা পাঠ প্রতিযোগিতায় মাননীয় সভায় প্রধান অতিথি, বিশেষ অতিথি, সভাপতি, সহসভাপতি, গুরুজন, বিচারক মণ্ডলী, অভিভাবকবৃন্দ ও ছাত্রছাত্রীবৃন্দ, সবাইকে আমার গীতাময়ী প্রণাম। ওম তৎসৎ। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नारायण नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वती व्यासं ततो जयमुदीरयेत्। ॐ नमः भगवते वासुदेवाय। ॐ नमः भगवते वासुदेवाय। ॐ नमः भगवते वासुदेवाय। अथो श्रीमद्भगवद्गीता प्रथमोऽध्याय अर्जुन विषाद योग प्रथम श्लोक। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सव मामका पाण्डवाश्चैव কিমাকুর্বত সঞ্জয়। অনুবাদ: ধৃতরাষ্ট্র বললেন, হে সঞ্জয়, ধর্মক্ষেত্রে যুদ্ধ করার মানসে সমবেত হয়ে আমার পুত্র এবং পাণ্ডুর পুত্রেরা তারপর কি করল? अथो श्रीमद्भगवद्गीता द्वितीयाध्याय साङ्ख्ययोग त्रयोदश श्लोक। देहिनास्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरो प्राप्ति ধীরস্তত্র ন মুহ্যতি। অনুবাদ: দেহের দেহ যেভাবে কৌমার, যৌবন এবং জরার মাধ্যমে দেহের রূপ পরিবর্তন করে চলে, মৃত্যুকালে তেমনি ওই দেহে এক দেহ থেকে অন্য দেহে দেহান্তরিত হয়। স্থিতপ্রজ্ঞ পণ্ডিতেরা কখনো এই পরিবর্তনে মুহ্যমান হন না। গীতা মাহাত্ম্য। গঙ্গা গীতা সাবিত্রী সীতা সত্যা পতিব্রতা ব্রহ্মাবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তিগেহিনী अर्धमात्रा चिदानन्द भवग्नि भ्रान्तिनाशिनी वेदत्रयी परानन्दा তত্ত্বার্থা জ্ঞানমঞ্জরি। ক্ষমা প্রার্থনা মন্ত্র। ॐ यदक्षरं परिभ्रष्टं मात्राहीनं च यद् भवेत् पूर्णं भवतु तत्सर्वं त्वत्प्रसादात् सुरेश्वर। शान्ति मन्त्र। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु মা কশ্চিদ ভাগ ভবেৎ। পৃথিবীর সকল প্রাণী যেন সুখী হয়, সবাই যেন সুস্থ থাকে, পৃথিবীর কেউ যেন দুঃখ না পায়। ওম শান্তি, ওম শান্তি, ওম শান্তি। সবাইকে আবারও নমস্কার। অনেক।